ঠগ গাড়ি কাটা দিবে না ভাই কোনে যাবে রে ভাই এফটা আসছে দেখেন দেখে একটা ইলে আর মোবাইলটা লে থাক ভাই মোবাইল লিও রে ভাই হ্যাঁ মোবাইলটা লে থাক গাড়ি কাটা দিতে ভাই ভাই ভক্কুড়ি আসিস কিনা রে ভাই হ্যাঁ ঠিক আছে বাড়ি যাব ঠিক আছে ভাই কার একটা পিরন পিরন লে থাক ভাই এখানে থাকবি তো ভাই তোরা হ্যাঁ ভাই আমি আসছি ভাই একটা ইলে সামান হ্যাঁ জলদি আসবি ভাই ঠিক আছে ভাই তো বাড়ি কোনে ভাই মানসাই আমি বাড়ি मेर कहा ठीक है मोबाइल दे मोबाइल दाओ तो अरे भाई मोबाइल दे भाई खाद दे कर ले मोबाइल गाना तो बार बाहर जब आके मारते मारे कि ना तो देखिस हम तो की तोरी के पैसे लो गाड़ी ला तो हम दी अच्छा भाई कोई इसने मारते भाई कोई इसने कोई हार जाएगा से भाई हम दी दूंगा भाई मारे भाई कोई इसने लो ये गाड़ी की ले लूं यार हम मारते देखो